హలో అండి, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు రెసిపీ గోరుచిక్కుడుకాయ ఫ్రై. నిజానికి చాలామందికి ఈ కర్రీ అంటే నచ్చదు, కానీ ఈ స్టైల్లో చేస్తే అన్నంలోకి చపాతీలోకి చాలా బాగుంటుంది. మరి ఫ్రైని ఏ విధంగా చేయాలో ఈ వీడియోలో చూసేద్దాం. ముందుగా గోరుచిక్కుడుకాయని 2-3 సార్లు బాగా వాష్ చేసుకొని చిన్న చిన్న పీసెస్ కింద కట్ చేసి పెట్టుకోవాలి. ఇందులోకి నేను పెసరపప్పును యాడ్ చేస్తున్నాను. దాన్ని కూడా 2-3 సార్లు బాగా వాష్ చేసి నానబెట్టుకోవాలి. మరొక ప్యాన్లోకి 1 టేబుల్ స్పూన్ ఆయిల్ వేసుకొని మనం కట్ చేసి పెట్టుకున్నటువంటి గోరుచిక్కుడుకాయని అందులో వేసి బాగా ఫ్రై చేసుకోవాలి. ఇలా మధ్య మధ్యతో కలుపుకుంటూ ఫ్రై చేసుకోవాలి. అందులోకి కొంచెం సాల్ట్ వేసి మూత పెట్టి బాగా ఫ్రై చేసుకోవాలి. ఈ విధంగా మధ్య మధ్యలో మూత తీస్తూ బాగా కలుపుతూ ఫ్రై చేసుకోవాలి. ఈ విధంగా ఫ్రై అయితే సరిపోతుందండి. దీన్ని తీసి పక్కన పెట్టుకోవాలి. మరొక మిక్సీ జార్లోకి ఎండు కొబ్బరి, ఎండుమిర్చి, వెల్లుల్లి రెబ్బల్ని వేసి బాగా పౌడర్ చేసి పక్కన పెట్టుకోవాలి. ఇప్పుడు ఒక ప్యాన్లోకి 1 టేబుల్ స్పూన్ వరకు ఆయిల్ వేసుకొని ఆయిల్ వేడయ్యాక అందులోకి ఆవాలు, జీలకర్ర, ఒక పెద్ద సైజు ఆనియన్ పీసెస్ కట్ చేసి వేసుకోవాలి. అందులోకి పచ్చిమిర్చి, కొంచెం కరివేపాకును కూడా వేసి బాగా ఫ్రై చేసుకోవాలి. ఆనియన్ గోల్డెన్ బ్రౌన్ కలర్ వచ్చేంత వరకు బాగా ఫ్రై చేసుకోవాలి. ఇప్పుడు అందులోకి మనం నానబెట్టి పెట్టుకున్నటువంటి పెసరపప్పును కూడా యాడ్ చేసుకోవాలి. చేసి బాగా కలుపుకోవాలి. మనకు పెసరపప్పు అనేది కొంచెం పలుకునే ఉంటే సరిపోతుందండి. ఫ్రై కాబట్టి మరీ మెత్తగా ఉంటే బాగుండదు, కొంచెం పలుకుగా ఉంటే సరిపోతుంది. ఇప్పుడు అందులోకి 1/2 స్పూన్ పసుపు వేసి బాగా కలుపుకోవాలి. మనం ముందుగా ఫ్రై చేసి పెట్టుకున్నటువంటి గోరుచిక్కుడుకాయను కూడా వేసి బాగా కలుపుకోవాలి. మనం గ్రైండ్ చేసి పెట్టుకున్న పౌడర్ని కూడా అందులో వేసుకొని బాగా ఫ్రై చేసుకోవాలి. దాని యొక్క పచ్చివాసన పోయేంత వరకు బాగా కలుపుతూ ఫ్రై చేసుకోవాలి. ఇప్పుడు దాంట్లోకి రుచికి సరిపడేంత ఉప్పును వేసుకొని మూత పెట్టి మగ్గించాలి. మధ్య మధ్యలో మూత తీస్తూ కలుపుతూ ఫ్రై చేసుకోవాలి. ఇప్పుడు స్టవ్ ఆఫ్ చేసుకొని కొత్తిమీరతో గార్నిష్ చేసుకుంటే సరిపోతుంది. అంతేనండి, ఎంతో సింపుల్గా గోరుచిక్కుడుకాయ ఫ్రై రెడీ. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్. బాయ్ బాయ్.